నది ఒడ్డున ఒక చెట్టుపై చిలుక, దాని గూటిలో దాని చిన్న పిల్లలు ఉండేవి. ఒకరోజు పెద్ద తుఫాను వచ్చింది. పిల్లలు గూడు నుండి కింద పడిపోయాయి. కింద ఉన్న ఒక పిల్లి ఆ పిల్లలను చూసి వాటిని జాగ్రత్తగా చూసుకుంది. వాటిని ఎప్పుడూ తనతోనే ఉంచుకుని తల్లిలాగా సంరక్షించింది. కొన్ని రోజుల తరువాత అదే పిల్లి ఆ చిలుకకు దాని పిల్లలను తిరిగి ఇచ్చింది. చిలుక ఏడుస్తూ ఆ పిల్లికి కృతజ్ఞతలు చెప్పి తన పిల్లలను తీసుకుని గాలిలోకి ఎగిరిపోయింది. కానీ పిల్లి మాత్రం ఏడుస్తూ ఉంది. ఎందుకంటే ఎవరూ లైక్, సబ్స్క్రైబ్ చేయలేదు.